హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ శ్రీ వంటిల్ అండ్ బ్లాగ్స్. ఈరోజు మీకోసం ఎంతో యూస్ఫుల్ వీడియో అయితే ఒకటి చేస్తున్నానండి. సో ఇంట్లో ప్రతి ఒక్క ఆడవాళ్ళకి ఎంతో ముఖ్యమైన వాషింగ్ మిషన్ టబ్ క్లీనింగ్ ఎలా చేసుకోవాలి, అలాగే ప్రజెంట్ మనకి వంటగదిలో మిక్సీ అంత ఇంపార్టెంటో వాషింగ్ మిషన్ కూడా ప్రతి ఒక్క ఆడవాళ్ళకి అంతే ఇంపార్టెంట్ అయిపోయింది. సో వాషింగ్ మిషన్లో బట్టలు అయితే వాష్ చేసుకుంటాం, కానీ రెగ్యులర్గా మనం టబ్ క్లీనింగ్ అయితే మనం నెగ్లెక్ట్ చేస్తామండి. అది అలా నెగ్లెక్ట్ చేయడం వల్ల ఏంటంటే దానివల్ల పిల్లలకి ఇన్ఫెక్షన్స్ కానీ బాడీ ర్యాషెస్ కానీ వస్తూ ఉంటాయి, స్కిన్ ఎలర్జీస్ వస్తాయి. సో ఎప్పటికప్పుడు క్లీనింగ్ చేసుకోకపోతే, సో ఇప్పుడు అది ఎలా క్లీన్ చేసుకోవాలో విత్ ఇన్ 5 minutesలో నేను మీకు చెప్తానమాట. సో మా వాషింగ్ మిషన్ వచ్చేసరికి బాష్ అండి. దాంట్లో మనకి టబ్ క్లీనింగ్ అన్న ఆప్షన్ ఉంటుంది, నేను చూపిస్తున్నాను కదా. పవర్ ఆన్ చేసి ఆటోమేటిక్గా టబ్ క్లీన్ అన్న ఆప్షన్ ప్రతి ఒక్కరి దాంట్లో ఇప్పుడు ప్రజెంట్ తీసుకునే దాంట్లో కూడా కొత్త వాషింగ్ మిషన్స్లో కూడా ఉంటుంది. అలాగే రెగ్యులర్గా మీరు డైలీ ఆ డస్ట్ క్లీనర్ ఏదైతే ఉందో దాన్ని కూడా క్లీన్ చేసుకోవాలండి. అండ్ ఇక్కడ పౌడర్ వచ్చేసి ఫార్చ్యూన్ మల్టీ యూజ్ పౌడర్ అండి. సో ఇదైతే 100 grams ప్యాకెట్ అనమాట. ఓన్లీ ఒక్కసారికే యూజ్ అవుతుంది ఈ ప్యాకెట్ మొత్తం. మనం ఒక్కసారి యూసేజ్ అయితే సరిపోతుంది. సో ఎవ్రీ 2 to 3 monthsకి ఒకసారి మీరు టబ్ క్లీనింగ్ చేసుకుంటే ఏంటంటే చాలా బాగుంటుంది. టబ్ క్లీనింగ్ ఉంటే మనకు బట్టలు కూడా చాలా తెల్లగా వస్తాయి. నార్మల్గా వాష్ చేసినప్పుడు తెల్లగానే వస్తాయి, బట్ ఏంటంటే ఆ టబ్ లోపల ఉన్న హోల్స్లో ఉన్న డస్ట్ ఇంకా అలా ఉండిపోతుందండి. ఎప్పటికప్పుడు క్లీన్ చేసుకోకపోతే దానివల్ల బాడీ ర్యాషెస్ కూడా వస్తాయి. పెద్దవాళ్ళకి అంతగా ఎఫెక్ట్ కాకపోయినా చిన్నపిల్లలు త్వరగా ఎఫెక్ట్ అవుతుంది. సో ఇది 100 grams ప్యాకెట్ అనమాట. ఇది ఓన్లీ ఒక్క యూసేజ్కే సరిపోతుంది. సో దాన్ని కట్ చేసి అందులో వేసుకోవాలి. అట్లాగే ఈ పౌడర్స్ అనేవి విజయవాడలో ఏలూరు రోడ్లో ఒక షాప్ ఉందండి. అలాగే వీళ్ళదే పడమట్లో కూడా ఒక షాప్ ఉంది. అంటే స్పేర్ పార్ట్స్, వాషింగ్ మిషన్, ఏసీ స్పేర్ పార్ట్స్ అన్నీ కూడా ఉంటాయి. ఇక్కడ నేను ఆ ర్యాక్, సర్ఫ్ వేసుకునే ర్యాక్ ఉంటుంది, ఆ ర్యాక్ ఓపెన్ చేసి ఆ పౌడర్ మొత్తాన్ని అందులో వేసుకున్నాను. సో వేసుకున్న తర్వాత క్లోజ్ చేసేసుకుని, సో ఆ విధంగా క్లోజ్ చేసేసుకుని పైప్ని ట్యాప్కి కనెక్షన్ ఇచ్చేసుకుని పవర్ ఆన్ చేసుకుని అట్లాగే స్టార్ట్ బటన్ ప్రెస్ చేసి స్విచ్ ఆన్ చేసుకోవాలి. ఇక్కడ టబ్ క్లీనింగ్ అన్న ఆప్షన్లో పెట్టుకోవాలండి, మనం బటన్ ప్రెస్ చేసుకోవాలి. సో ఆటోమేటిక్గా వాటర్ రిసీవింగ్ కూడా అదే తీసేసుకుంటుంది. ఎంత లెవెల్ వాటర్ అనేది మనం ఏం ప్రెస్ చేయని అవసరం. ఇన్ కేస్ ఎవరికైనా వాటర్ లెవెల్ కొంచెం ఎక్కువ కావాలనుకుంటే మీరు ఇంక్రీజ్ చేసుకోవచ్చు వాటర్ లెవెల్, అది మీకు తెలిసిందే. సో వాటర్ రిసీవ్ చేసుకుంటుంది, రొటేషన్ అనేది అవుతుంది. అట్లాగే నేను ఇందాక చెప్పాను కదా, ఈ షాప్ అనేది స్పేర్ పార్ట్స్, ఏసీ, అలాగే వాషింగ్ మిషన్, అన్ని ఎలక్ట్రానిక్ వస్తువులు రిలేటెడ్ అన్ని స్పేర్ పార్ట్స్ దొరుకుతాయండి. అండ్ కమింగ్ వీడియోస్లో మీరు ఆ స్పేర్ పార్ట్స్ వీడియో మీరు కమింగ్ వీడియోస్లో చూడొచ్చు. సో షాప్ ఎక్కడ ఏంటి అన్నది ఫుల్ డీటెయిల్స్ మీకు ఇస్తాను. వీడియో అయితే చేశాము ఆల్రెడీ. సో మీకు నెక్స్ట్ కమింగ్ వీడియోస్లో వస్తుంది. అలాగే ఈ పౌడర్ దొరకడం చాలా కష్టంగా ఉందండి, బట్ దొరికినప్పుడే మీరు మీరు వెళ్ళినప్పుడే ఒక్కసారే తీసేసుకోండి. సో ఇది ఓన్లీ 100 grams ప్యాకెట్ అని చెప్పాను కదా, ఒక్కసారికి యూజ్ అవుతుంది. అలాగే నేను వాషింగ్ మిషన్ బ్యాక్లో కూడా వాటర్ రిసీవింగ్ ట్యాప్ ఉంటుంది, దాంట్లో కూడా డస్ట్ ఎలా క్లీన్ చేసుకోవాలో చూపిస్తాను చూడండి. మనకి మొత్తం ట్యాప్లో ఉన్న తుప్పు కానీ వాటర్లో ఉన్న డస్ట్ కానీ మొత్తం పట్టేసిందండి బాగా. దానివల్ల ఏంటంటే వాటర్ లోపల వచ్చే వాటర్ దార అనేది సన్నగా ఉంటుంది. సో అది మనం ఇంక్రీజ్ చేసుకోవడం కోసం ఎప్పటికప్పుడు ఇది క్లీన్ చేసుకుంటే వాటర్ కూడా మంచిగా వస్తాయి అన్నమాట. సో పాడైపోయిన టూత్ బ్రష్ ఉంటుంది కదా, దాంతో మనం ఈ నెట్ని ఈ విధంగా క్లీన్ చేసేసుకోవాలి. అట్లాగే ప్రెజెంట్ అందరూ ఎవరి కాళ్ళు ఏంటంటే ఫాస్ట్గా అయిపోవాలని చెప్పి వాషింగ్ మిషన్ వేసుకుంటాం, కానీ బట్టలు త్వరగా అయిపోవటం చూసుకుంటాం, కానీ టబ్ క్లీనింగ్ అనేది జనరల్గా పట్టించుకోరండి. సో చూసారు కదా, మనకి నెట్ అనేది బాగా క్లీన్ అయిపోయింది. ఇప్పుడు ఎంత బాగా క్లియర్గా తెలుస్తుందో నెట్. సో దాన్ని అందులో ఫిట్ చేసేసుకుని, అలాగే దానిపైన క్లిప్ కూడా ఉంటుంది. సో క్లిప్ని కూడా మనం రిమూవ్ చేసుకుని దాన్ని క్లీన్ చేసుకోవచ్చు. అండ్ లోపల ట్యాప్ పెట్టే చోట కూడా చాలా డస్ట్ ఉంది, చూసారు కదా. ఆ విధంగా జస్ట్ నార్మల్ వాటర్ వేసి మనం అలా బ్రష్తో, పాడైపోయిన బ్రష్తో క్లీన్ చేసుకుంటే ఈజీగానే క్లీన్ అయిపోతుంది. బట్ ఇది రెగ్యులర్గా చేయం, కానీ దీనివల్ల చాలా యూజెస్ ఉంటాయండి. ముఖ్యంగా బట్టలు అయితే చాలా తెల్లగా వస్తాయి ఎప్పటికప్పుడు టబ్ క్లీనింగ్ చేసుకుంటే. అలాగే పిల్లలకి ఎఫెక్ట్ కాకుండా ఉంటాయి. దానివల్ల ఏంటంటే ఎక్కడెక్కడ మనం బయట తిరిగి వస్తాం, బట్టలకి చాలా డస్ట్ ఉంటుంది. సో అది బాగా క్లీన్ అయితే కానీ, టబ్ క్లీన్ అయితే మనకి బట్టలు కూడా చాలా ఫ్రెష్గా అండ్ ఫ్రెష్ అరోమా అనేది వస్తుంది బట్టలకి. సో చూసారు కదా, లోపల ఉన్న నెట్ కూడా ఎంత డస్ట్ పట్టేసిందో దాన్ని కూడా ఇలా బ్రష్తో క్లీన్ చేసుకుని ఆ క్లిప్ అనేది అందులో పెట్టేసుకోవచ్చు. మనకి ఈ రెండింటి వల్లే వాటర్ అనేది ఫ్లో ఎక్కువగా వస్తుంది. అది కానీ క్లోజ్ అయిపోయినాయి అంటే వాటర్ ఫ్లో తగ్గిపోతుంది, దానివల్ల ఇంకా టైం టేకింగ్ అవుతుందండి. సో
జాబ్కి వెళ్ళే వాళ్ళు ఏంటంటే ఆడవాళ్ళ ముందు వాషింగ్ మిషన్ ఎప్పుడైతే బట్టలు ఆరేసి మనం బయటికి వెళ్ళొచ్చు, వర్కింగ్ ఉమెన్స్కి చాలా యూస్ అవుతుంది. అలాగే టబ్ క్లీనింగ్ కూడా ఎప్పటికప్పుడు చేసుకోండి, ఎవ్రీ 2 monthsకి ఒకసారి. దానివల్ల మంచి యూజెస్ ఉంటాయి. సో చూసారు కదా, మనం నెట్ అలా పెట్టేసుకుని క్లిప్ కూడా పెట్టేసి పైప్ కనెక్షన్ దానికి పెట్టేశాను. సో ఈలోపు టబ్ క్లీనింగ్ అయితే ఆల్మోస్ట్ అయిపోయిందండి. సో చూసారు కదా, ఒకసారి నేను ఓపెన్ చేసి లోపల చూపిస్తాను. మొత్తం బాగా క్లీన్ అయిందంటే నేను ఇలా చూపించే కంటే కూడా లైవ్గా మీరు క్లీన్ చేసుకుంటే మీకు తెలుస్తుంది, చాలా బాగా క్లీన్ అయిందండి. సో మీకైతే వీడియో యూస్ఫుల్ అయిందని అనుకుంటున్నాను. సో చూసారు కదా, 5 minutesలో మనం టబ్ క్లీనింగ్ ఇంట్లోనే ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. ఓన్లీ ఒక్క పౌడర్ ఉంటే సరిపోతుందండి. సో వీడియో అయితే యూస్ఫుల్ అవుతుందని అనుకుంటున్నాను. వీడియో కనుక నచ్చినట్లయితే ఒక లైక్ చేయండి. అలాగే మీకు ఇంకా ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. అలాగే కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.